สวัสดีครับ วันที่ 14 พฤศจิกายนพี่น้อง พ.ศ. 2568 เอาอัปเดตเรื่องราคาข้าวกันซะก่อนเนาะครับเนาะ เมื่อวานเนี่ยปิดตลาดอยู่ที่ตันละ 12,200 บาทเนาะครับเนาะ 12,200 บาท ก็ถือว่าราคาข้าวขยับขึ้นมาหลายเติบแล้ว ขยับขึ้นมาหลายเติบแล้ว แล้วก็มีหลายพื้นที่พร้อมเด้ แต่ว่าบางพื้นที่นี่นะ คือบ่ขยับขึ้นกับเขาเนาะครับเนาะ ทั้งๆ บางหม่องบางบ่อนเป็นสหกรณ์พร้อมเด้ สหกรณ์เพิ่นที่จริงมาต้องรับซื้อ 12,000 ถึง 13,000 เพิ่นเด้ แต่อันนี้ยังบ่ทันฮอด 12,000 อยู่ก็มีน่ะ มันคือเป็นจังซั่นเนาะครับเนาะ มาเบิ่งแถวชุมชนบ้านพ่อใหญ่การซะก่อน ราคาข้าวเมื่อวานนี่ตกแสนละ 1,475 บาท มีอยู่หม่องเดียว นอกนั้นแสนละ 1,460 บาท แสนละ 1,450 บาท แสนละ 1,440 บาทเนาะครับเนาะ แต่ว่าบ่ต่ำกว่าแสนละ 1,440 บาท ก็คือกิโลละ 12 บาท กิโลละ 12 บาทถ้วน ตกตันละ 12,000 นะ ตกตันละ 12,000 แถวชุมชนบ้านพ่อใหญ่การ ก็ถือว่าราคาขึ้นพุ่งกระโดดขึ้นมาเลยเด้ พุ่งกระโดดขึ้นมาเลยเรื่องราคาข้าว เดี๋ยวพ่อใหญ่การให้เบิ่งแฟ้มภาพแฟ้มข่าวที่ไปขายกันเมื่อวาน ป้ายโรงสีเนาะ มาเบิ่งลานแรกพี่น้อง ข้าวหอมมะลิ ถ้าเป็นข้าวเก่านี่ บ่แม่นข้าวเก่า ข้าวใหม่ ถ้าเป็นข้าวแห้งเนาะ เอาเป็นข้าวแห้งแล้วกัน ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ เพิ่นจะซื้ออยู่แสนละ 1,720 บาท ก็คือตันละ 14,330 บาทเด้อพี่น้องเด้อ ข้าวแห้งเนี่ย ข้าวแห้งตอนนี้ตันละ 14,330 บาท ข้าวแห้ง หอมมะลิ 105 หรือว่า กข 15 เท่านั้นเด้อ ราคานี่เนาะครับเนาะ ในส่วนของข้าวเหนียว ข้าวเหนียวประเภท กข เด้อพี่น้องเด้อ ประเภท กข 6 กข 6 ต้นเตี้ย หรือว่า กข 24 บ่ ข้าวเหนียว ประมาณนี้เนาะครับเนาะ ถ้าเป็นข้าวตระกูล กข นี่เพิ่นซื้ออยู่ตันละ 900 บาท ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ก็ถือว่ายังราคาถูกอยู่พี่น้อง ตกตันละ 7,500 ตกตันละ 7,500 แสนละ 900 เนี่ย ตกตันละ 7,500 ข้าวเหนียวราคาถูกเด้พี่น้อง ข้าวเหนียวน่ะ ทีนี้มาเบิ่งข้าวสด แสนละ 1,450 บาท แสนละ 1,450 บาท ตกกิโลละ 12 บาท 83 ตังค์ เท่ากับว่าตันหนึ่งก็ได้ 12,083 บาทเด้พี่น้อง 12,083 บาท 12,083 บาท นี่ อันนี้ราคาข้าวซื้อสดเด้อ ราคาข้าวซื้อสด บ่แพง แล้วก็บ่ถูก ก็พอดีอยู่ 12,083 บาท ก็ถือว่าตันละ 12,000 อยู่เนาะ ขึ้นราคา 12,000 แล้ว โอ้ย พ่อใหญ่การขายบ่ฮอด 12,000 เด้อพี่น้อง 11,000 ปลาย 11,000 กว่านี่เท่านั้นเด้ อ่ะ ทีนี้มาเบิ่งราคาข้าวของแต่ละจังหวัดดีกว่าพี่น้อง ว่าไปเท่าใดแล้วนะเขาเนาะ เอาไปเปรียบเทียบกับพื้นที่เจ้าของเอาเด้อพี่น้อง ที่แจ้งเข้ามาในส่วนของสมาคมโรงสีข้าวไทย ข้าวเปลือกเจ้ามะลิเด้อพี่น้องเด้อ ข้าวหอมมะลิเด้อพี่น้องเด้อ มีสองประเภทที่เป็นข้าวพรีเมียมตอนนี้ก็คือ หนึ่ง ข้าวหอมมะลิ 105 สอง ข้าว กข 15 เท่านั้นเด้อที่ขายได้ราคานี้ ข้าวราคาซื้อสดเด้อพี่น้องเด้อ แล้วข้าวราคาซื้อสดอย่างเดียว ข้าวแห้งบ่มี บุรีรัมย์ซื้ออยู่ที่ 11,500 บาท ถึง 11,800 บาทต่อตัน ในส่วนของนครราชสีมาหรือว่าโคราช รับซื้อเริ่มต้นอยู่ที่ 11,200 ถึง 11,700 บาท ยังบ่ทันฮอด 12,000 เลยนี่ จังหวัดร้อยเอ็ดนี่ฮอด 12,000 อยู่ รับซื้อเริ่มต้นตั้งแต่ 11,000 ถึง 12,000 บาทต่อตัน ขอนแก่น 11,400 ถึง 11,800 ยโสธรรับซื้ออยู่ที่ 11,500 ถึง 12,500 บาท โอ้ สูงอยู่เนาะ ยโสธร จังหวัดอุดรธานียังบ่ทันได้แจ้งเข้ามา อุบลราชธานีพี่น้อง รับซื้อเริ่มต้นอยู่ที่ 11,700 ถึง 12,200 บาท ศรีสะเกษ 11,500 ถึง 12,500 บาทต่อตัน อ๋อ ศรีสะเกษก็ซื้อแพงอยู่เนาะ สุรินทร์ รับซื้อราคาเดียว 11,700 บาทต่อตันพี่น้อง อันนี้ของแต่ละจังหวัดเนาะครับเนาะ เอาไปเปรียบเทียบคร่าวๆเอา แต่ว่าในส่วนของบ้านพ่อใหญ่การนี่ไป 11,200 บาทแล้ว ราคา ณ มื้อนี้เนาะครับเนาะ วันที่ 14 นี่ 11,200 บาทต่อตันแล้วนะ ก็ฮอด 13,000 บ่น้อว่าราคาข้าว ก็ภาวนาให้มันฮอดเนาะครับเนาะ อันนี้ก็ถือว่าเป็นราคาข้าวพี่น้องของเมื่อวานกับมื้อนี้ตอนเช้า เฉพาะตอนเช้านี่เนาะครับเนาะ ว่าราคามันไปเท่านี้แล้ว ก็ฝากไปถึงพี่น้องเกษตรกรชาวนาเนาะครับเนาะ กำชับอีกเรื่องหนึ่งก็คือ ถ้าเฮาอดใจได้ คาดว่าราคาข้าวเด้ คาดว่าข้าวแห้งนี่น่าจะเป็นราคาอยู่ปีนี้เนาะครับเนาะ เพราะว่ารัฐบาลก็ออกมาประกันให้ตันละ 13,000 บาท โครงการชะลอการขายข้าวนะ 13,000 บาทเด้พี่น้อง เพิ่นรับประกันให้ แต่ว่าตอนนี้ข้าวแห้งมันไปราคา 14,000 แล้ว ตอนนี้นี่ราคา 14,000 14,000 ปลายแล้ว ราคาข้าวแห้งเนาะครับเนาะ ความชื้นบ่เกิน 15 เปอร์เซ็นต์นะ แนวโน้มในส่วนของราคาข้าวแห้งนี่ก็น่าจะราคาดีอยู่ ราคาดีอยู่ ถ้าไผอดใจได้ก็ตากข้าวให้มันแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ได้สองเด้งนี่พี่น้อง เด้งแรกก็คือทำเรื่องโครงการชะลอการขายข้าวเนาะครับเนาะ ได้เงินมาใส่ฟรีๆ ตันละ 1,500 บาทต่อตัน บวกกับราคาข้าวเฮาไปนำ อย่างเฮาขายข้าวได้ราคา 15,000 มันก็จะกลายเป็น 16,000 16,500 บาทเด้ แม่นบ่ 16,000 16,500 บาทเด้ ต่อตัน เพราะว่าเพิ่นในส่วนของโครงการชะลอการขายข้าว เพิ่นให้ตันละ 1,500 เนาะ วัดเล้านะ ก็จะได้ดีอยู่ อีกเด้งหนึ่งก็คือราคาข้าวมันจะสูงขึ้นมาแน่นอนล่ะ มันสูงขึ้นมาแน่นอนน่ะ ก็เท่ากับว่าได้สองเด้ง ได้สองเด้งคือกัน เอา จั่งใดก็ฝากไว้เนาะครับเนาะ กับพี่น้อง กับเกษตรกรที่กำลังมีข้าวอยู่ในมืออยู่ตอนนี้ อย่าให้มันเบิดเด้อ ถ้าเบิดแล้วก็เบิดเลยนะครับนะ ขายมันคุ้ม เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ก็ฝากสั้นๆ ไว้ส่ำนี้ เรื่องราคาข้าวเนาะครับเนาะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ